สวัสดีครับ สบายดี สวัสดีเอฟซีจากประเทศไทย แล้วก็สวัสดีเอฟซีจากประเทศลาวนะครับ วันนี้ก็มาพบพ้อกับบ่าวกีตาร์คนเก่าคนเดิมครับท่านผู้ชม เพิ่มเติมก็มีประเด็นนะครับ วันนี้บ่าวกีตาร์ก็มีเรื่องราวของพ่อใหญ่คนไทยนะครับ ที่ออกมาพูดถึงทหารแก่ทหารเฒ่าอยู่ใน สปป ลาวนะท่านผู้ชม บอกว่าจะยึดภาคอีสานภายใน 3 ชั่วโมงนะท่านผู้ชม เจอพ่อใหญ่คนไทยออกมาสวนกลับแบบนี้ครับท่านผู้ชมนะ พ่อใหญ่คนไทยบอกว่ามาดิ จะให้เป็น รปภ. โอ้ ขนาด รปภ. ในประเทศไทยเขายังไม่อยากรับทหารเฒ่าอย่างคนลาวนะท่านผู้ชม มาติดตามพ่อใหญ่คนไทยพูดถึงทหารแก่ๆ เฒ่าๆ อยู่ใน สปป ลาวนะครับ มาติดตามรับชม ก่อนอื่นก็ต้องขออนุญาตเจ้าของคลิปพ่อใหญ่ป๋องก่อนนะครับผม สวัสดีแฟนๆ อ้าว บ่ายๆ วันจันทร์ติมื้อนี้ โอ้ย บ่าย 2 กว่าแล้ว เฮาก็ได้หาตูดเบิ่งคลิป ได้คลิปน้องบีนี่ล่ะมื้อนี้นะ เป็นต้นเรื่อง น้องบีลาวมาเว้าเรื่องทหารแก่ ดาวเต็มบ่าเต็มไหล่เต็มหน้าอก บ่มีหยังสิชมเชยหัวหน้าเพิ่น เพิ่นก็เลยว่าตั้งเรื่องว่ายึดประเทศไทยซะเปียงล่ะ ทหารลาวเฮานี่ คนทหารไทยมันบ่เป็นการเป็นงานดอก ว่าซั่น เอาฟังน้องบีเว้าสู่ฟังจักหน่อย อยู่ในลาวและก็อยู่ต่างประเทศ แล้วก็สบายดีพ่อแม่พี่น้องเอฟซีทางฝั่งไทยเบิดสุผู้สุคนนะ มีเอฟซีเราได้แชร์เรื่องนี้มาจากเพจของมุมมองเพื่อนบ้านอีกแล้วเนาะ มีผู้ใหญ่อยู่ในประเทศลาวติดดาวหลายขนาดนะ ไปคอมเมนต์นะ แล้วว่าทหารลาวเฮาสามารถยึดภาคอีสานได้เพียงแค่ 3 ชั่วโมงเท่านั้นนะ เพราะทหารไทยมันรบบ่เป็นนะ มาตายอยู่บ่อแตนเป็นพัน มันความเหลือใจ มันว่าอย่างนี้เขา มันความเหลือใจผู้ใดได้ฟังแล้วล่ะ สิคืออาการคือลาวนี่ล่ะ เอาเฮียงบ่เบิ่งสภาพนะ ทหารประเทศลาวนะ เหื่อแฮงสิแล่นวิ่งแล่นกับเขา แฮงสิบ่มีปัญญาแล้วนะ เบิ่งอาหารการกินเขาแน่ จะสิเอาหยังไปรบกับเขา มีแต่ขี้โม้อยู่นั่น ยามใดจั่งสิไปยึด มื้อใด สัมผัสมิติใหม่แห่งการใช้ สิมาขี้โม้ใส่เขาเฮียงนะ บ่เบิ่งสภาพนะ ทหารประเทศลาวนะ เหื่อแฮงสิแล่นวิ่งแล่นกับเขา แฮงสิบ่มีปัญญาแล้วนะ เบิ่งอาหารการกินเขาแน่ จะสิเอาหยังไปรบกับเขา มีแต่ขี้โม้อยู่นั่น ยามใดจั่งสิไปยึด มื้อใด มื้อใดจั่งสิเฮ็ดได้นะ อย่าว่าจะไปยึดเขาเลย ทุกมื้อนี่นะ เวลาเจ็บเป็นยังแล่นไปให้เขารักษาอยู่นั่นนะ จะสิเอาปัญญาที่ไปยึดเขา บ่เบิ่ง บ่อาวุธเขาทันสมัยปานใดนะ ว่าเขาอยู่ในอันดับที่เท่าใด เอา เว้าก็เว้าหน้าสักหน้าลันใส่คนลาวเนาะ นี่ล่ะ เฮาว่าแม่นผู้ใดได้ยินนะ ความนี้นะ มันก็คิดคือกันหมดล่ะนะ คนที่มีความรู้เติบหนึ่ง ก็บ่เติบดอก คนไทยธรรมดานี่คิดนำกันได้เบิด ก็จะมีคนลาวเพียงบางส่วนนะ คนลาวบางส่วนก็สิเออออไปนำเขา เพราะว่าบ่รู้หยัง บ่รู้เอาหยังมาเปรียบเทียบ ภาคอีสานมีคนหลายปานใด ลาวเป็นประเทศ ภาคอีสานเนี่ยเป็นภาคหนึ่งของประเทศไทยซื่อๆ จั่งซี้ หั้งบ่ได้เบิ่งว่ามวลเด้ มวลของประเทศ มวลของอีสานนี่นะ มวลของอีสานเนี่ย คนอีสานอยู่กันอย่างหนาแน่นนะ หนาแน่น แน่นเอียด คันเทียบใส่ประเทศลาวแล้ว ประเทศลาวคน 7 ล้าน ก็สิเหลืออยู่จัก 5 ล้านกว่านี่ละ อยู่ในหั้น อยู่กระจัดกระจายไปทั่วนะ จากเหนือจดใต้ จักไปเป็นแหล่งผู้ใดแน่ อยู่ทางบนก็เป็นแหล่งของจีนนะ อยู่มาถึงเวียงจันทน์หมู่นี่ก็คือกัน ก็เป็นแหล่งเป็นลูกน้องของคนจีน ล่างลงไปก็ไปเป็นลูกน้องของแก้วนะ บ่มีธุรกิจธุรกรรมเป็นเรื่องเป็นราวอิหยังทั้งสิ้น คนก็พลอยแต่สิลาออกหนี ไปทำงาน มาทำงานไส มาทำงานประเทศไทย มวลคนที่เขารู้เรื่อง เขาบ่ได้สนใจดอก ว่ารัฐบาลกับคอมมิวนิสต์เจ้าสิกล่อมหูเขาไว้จั่งใดนะ เจ้าสิไปโอ้ลม เจ้าสิไปโอ้ลมเขาอยู่จั่งใดแหน่ก็แล้วแต่ เจ้าสิเว้าไปรายวัน เจ้าสิใส่บักหอยโข่งบักอะโหลอยู่ในพื้นที่ของประเทศลาว ว่าไปจั่งใด ว่าลาวแข็งแกร่งมั่นคงมีความหวัง ประเทศเราเจริญมาก คนจีนเขามาลงทุน เฮานี่เจริญรุดหน้าอย่างรวดเร็ว ว่าไปเรื่อย แต่ว่าคนที่เขาใช้ชีวิตประจำวันเนี่ย มันก็เห็นอยู่แล้ว มันสวนทางกันกับคำรัฐบาลโอ้ลมนะ บอกว่าสิให้หยัง บอกว่าสิแก้เงินเฟ้อ เอา สิเฮ็ดให้อยู่ดีกินดี สิหาเงินไปใช้หนี้ สิขึ้นเงินเดือนคนลาวนะ ในสภาก็สอยกันแต่ละมื้อนี่ก็แม่นปล่อยให้เขาสอยเฮ็ดหยัง ในขณะที่เจ้าของบ่เคยแก้ไขได้นะ ผู้ลางคนขึ้นมาก็ ท่านประธาน เงินเดือนรัฐกรน่ะบ่ติดหนี้ได้บ่ 3 เดือน ให้เขากินเขาใช้ มันน้อยอยู่แล้วเงินเดือน ทำไมจะต้องมาติดหนี้เขาอีก เสียเขาไปยืมไสมาใช้ เขามาทำงานนี่นะ นี่ก็ผู้หนึ่งว่าไป ส.ส.ผู้หนึ่งก็ว่าไป เงินเดือนเฮาเนี่ยมันน้อยแสนสิน้อย ค่าน้ำมันขับมาทำงานนี่มันก็บ่พอสิใช้แล้ว เงินเดือนเนี่ยบ่พอเติมน้ำมันมาใช้มาทำงาน เว้ากันอยู่ในสภาชัดเจนนะ นี่คือรายได้แหละ เขาอดรนทนอยู่จั่งใดนะ ชีวิตเขา เขาอดรนทนอยู่จั่งใดนะ นับมื้อ นับมื้อสิล่มลงเรื่อยๆ เรื่อยๆ เรื่อยๆ นับมื้อสิหนีงานหนีการ การขูดรีดไถก็ต้องหลายขึ้น เจ้าหน้าที่ผู้มีอำนาจ หรือผู้มีบารมี บารมีน้อย บารมีใหญ่ก็ซ่างนะ ขอให้มีบารมีเล็กๆ ส่ำใดก็แล้วแต่ สิไปไถไทบ้านเจ้าของเอง สิไปไถนักท่องเที่ยว ก็ต้องไถไป เพราะว่ารายได้มันน้อย รายได้มันบ่มี ของหลอนบ่มีรายได้นะ ไถง่ายที่สุดคือไถนักท่องเที่ยวไทยนะ อันดับแรก แต่ว่าไถไทบ้านน่ะมันเป็นประจำอยู่แล้ว ไถไทบ้านเป็นประจำ ไปไถเอา ไปว่าเอา ไปแล้วไปอีก ให้เขาด่า ให้เขาเถียง อย่างบ่มีหน้ามีตา กับคนมันบ่มีศักดิ์ศรีอยู่ตาใดแล้วนะ มีปืนกระบอกเดียว ไปกันสามคนสี่คน นั่นล่ะ มีปืนกระบอกเดียวนั่นล่ะ ไปแล้วก็ไปไถเขา ให้เขากล้าด่ากล้าเถียงนะ บ่ว่าได้ไปซ่อยเหลืออิหยังเด้นะ แอกจักมันจักสั้น แล้วยังสิมาคุยโว้ออกมาฮอดนอกประเทศ มาฮอดประเทศไทย บ่เบิ่งฐานะประเทศไทยว่าฐานะประเทศไทยอยู่กับลาวนี่ ฐานะเขามีอิหยัง เขาเป็นผู้ช่วยเหลือ เขาทำมาหากิน คนงานบ้านตัวเองมาทำงานบ้านเขา บ่ว่าเป็นรัฐกร บ่ว่าเป็นหยัง ลาออกหนีออก เจ้าบ่มื่นหูมื่นตาเบิ่งแหน่บ่ ข่าวๆที่เขาออกจากประเทศแล้ว เขาก็นำเสนอว่า โอ้ หายใจได้ออกแล้ว มาอยู่ประเทศไทย เป็นรัฐกร เป็น เพิ่นจ้างอาสานะ 6 ปี 7 ปี บ่กุ้มอยู่กุ้มกิน เขาหนีกลับมา เขาก็ฟื้น เงยหน้าอ้าปากได้ มีเสียงไอเสียงจาม เป็นผู้เป็นคนขึ้นมา ย้อนว่าเขามาทำงานประเทศไทยนะ อันคันผู้บ่เป็นเจ้าน่ะก็บ่ต้องไปหัวซ่ามันดอกนะ เอา เบิ่งหนทางประเทศลาวไปลำพัง ซำพัง การพัฒนาบ่พัฒนา นี่ละ ประธานาธิบดีทรัมป์บอกเมื่อวานนี่นะ อย่าขี่แต่เรือบินหลาย ไปขี่รถยนต์เบิ่งถนนบ้านเจ้าของดู เงินที่อเมริกาส่งไปให้นั่นน่ะ อย่าเอาไปใส่พกใส่ห่อเจ้าของ เอาไปซ่อมแปลงทาง เข้าใจบ่ ประธานประเทศลาว ประธานาธิบดีทรัมป์ให้โอวาทลาวเมื่อวานนี้ ตื่นยุบจังได๋บุ นอนหลับบุ มื้อคืนนี่ นี่ก็เบิ่งถนนหมายเลข 3 ประเทศไทยนะ คนลาวนั่นละเขามาเฮ็ดให้เบิ่ง นี่คือความสะดวกสบาย ความเจริญรุ่งเรืองของประเทศไทย ในเมื่อว่าอ้างประเทศลาวเนี่ยมันก็สุดยอดเลย สวรรค์กับนรก สวรรค์กับนรก มันเทียบกันบ่ติดดอกนะ มันไกลกันหลาย มันเหลียวตาเบิ่งแหน่บุ เบิ่งน่ะ บ้านเพิ่น สังเกตเบิ่งน่ะ บ้านเพิ่นไงกุ๊บนะ นี่คือหน้าแล้ง หน้าฝนมาก็รถติดตม รถติด คนยู้กันลงมาเสง เอาเทิงเณรน้อยมายู้ซอยกัน เอาลงไป นั่นล่ะ รถลาวหรือรถจีนก็บ่รู้ละ จั่งรถบัสหรือรถบรรทุกนะ มายู้แข่งกัน ปานนั้นจาสิยกทัพมารบเอาอีสาน คนอีสานมี 21 ล้าน เขาอยู่สุมุมสุแก่นะ มีโดรน มีการส่อง สอดส่อง ทุกตารางเมตร มีคนจอบคนส่องคนเห็นอยู่ตลอดเวลา บ่ว่าสิดาวเทียม บ่ว่านะ บ่ว่าประชาชนของเขาเองนะ มันบ่ได้ตกรกร้างว่างเปล่า คือประเทศลาวเด้อเว้ยนะ เว้าน้ำๆ ไปมื้อๆ หนึ่ง พอให้หัวหน้าเพิ่น ผู้นำเพิ่นได้ชื่นชมความยินดี ความภักดี ว่าเจ้าของนี่ ภักดีภาครัฐ ชมเชยภาครัฐ คันเว้าจั่งซั้นเป็นการชมเชยภาครัฐ ว่าลาวแข็งแกร่ง คุยว่า โอ้ เฮาไปยึดอีสานได้สบาย พู้น เอาเว้าจ้อๆ สั้นๆ ส่ำนั้นละ แต่ว่าให้คนอีสานเว้าคือเฮานี่นะ คือพญาป่องเว้านี่ เอา ให้ว่าลาวว่าสิมายึดภาคอีสานซะ เฮาว่า เอานั่นความเว้าพวกเจ้า คันความเว้าเฮาเนี่ย เฮาว่า บ่ให้มายึดยากดอก ให้คนลาว 7 ล้านคน หรืออาจสิเอาจ่งไว้จัก 500,000 ซะ คนรวย คนรวย ยกให้ได้ประมาณ 500,000 อยู่ไป อยู่ประเทศเจ้าไป คนทุกข์คนยากเนี่ย อีสานสิรับเลี้ยงเองนะ ค่าแรง 300 ค่าแรงบ้านเจ้ามัน 100 กว่าบาทเด้ ค่าแรงอีสานให้ 300 เอามาทำสะอาด เอาบ้าง เอาไปปลูกป่าบ้าง เอาไปเฮ็ดไร่เฮ็ดนาซอยเขา เอามาใช้แรงงานน่ะนะ เอา น่า มาเลย นั่นล่ะ เจ้าอย่าเอิ้นว่ามายึดเถาะนะ เอามาเลย เอาประชาชนน่ะมาเลย ทหาร เอามาเป็น รปภ. ทหารน่ะนะ ทหารน้อยเงินเดือน 1,000 กว่าบาท ถึงนายพล 7,000 6,000 7,000 บาทนะ อย่ามาหานั่งขี้เล็บยินจุ้ย เงินเดือน 6-7 พันนะ ต้องมาเป็นยาม ต้องมาเป็นยาม มาเป็น รปภ. อยู่ในประเทศไทย ทหารน่ะ ตำรวจกองหลวงกองหลอนหมู่นี่ สูแปรพักตร์มาเลย มาอยู่ประเทศไทย บ่ต้องไปหาเจ็บตรง บ่ต้องไปหาคู่ตะคอกผู้ใดหรอก มาประเทศไทยมีรายได้อยู่แล้ว อย่างน้อยมื้อละ 300 มื้อละ 300 สิจ้างดอกนะ เบิดประเทศบ่อั้นนะ เด็กน้อยก็มาเข้าโรงลอกโรงเรียนประเทศไทย เขาว่างหลายซุมื้อนี่ โรงเรียนประเทศไทยที่เขาปิดโตไปนี่ มีเป็นร้อยๆ แห่งแล้วนะ ภาคอีสานนี่ เขาปิดเพราะว่ามันบ่มีนักเรียนไปเรียน แต่ว่าโรงเรียนประเทศลาวนักเรียนไปเรียน แต่ว่าบ่มีโรงเรียนให้เขาเรียนนะ เด็กน้อยนักเรียนเต็มไปเบิดนะ แต่ว่าบ่มีโรงเรียน คันซั่นนั้นเขาเอิ้นว่าคอกไก่คอกงัวนะ คันอยู่ประเทศไทย โรงเรียนเด็กน้อย โรงเรียนประถม โรงเรียนตามบ้านนอก เขาเอิ้นว่าคอกไก่ คอกแพะ คอกแบ้ คอกงัว จั่งค่อยสิแม่น ลางหม่องดีกว่านั้น คันงัวฟาร์มเขา คันงัวเขามีราคาตัวละหมื่นละแสน เขาฮอดมีมุ้งให้อยู่พุ้นเด้อเว้ยเนาะ หลังคาสังกะสีอย่างดี เปิดพัดลมให้อย่างดีพุ้นเด้อเนาะ เลี้ยงคอกงัวคอกควายบ้านเฮานะ ประเทศไทยนะ นะ นั่น แต่ว่านั่นคือโรงเรียนประเทศลาว ไปเรียนร่วมกัน จักมันสองชั้นสามชั้น ครูผู้เดียวสอนอยู่หั่นนะ ห่อข้าวไปกิน นั่นล่ะสภาพ แล้วอยู่บ่อย่า สิมาว่า สิมายึดประเทศไทย มันเอาตรรกะความคิดนี่ คัวเว้าได้ คัวเว้าได้นะ คัวเว้าเป็น แล้วก็เว้าออกมา จักไผสิฟังเจ้าของได้นะ ฟังว่าจั่งซั่น มันก็ส่ำกันกับท้าวรัฐมนตรีกระทรวงศึกษา ว่าสิสร้างสะพานข้ามแม่น้ำช่อง ฝั่งไทยไปมาเลเซียนั่นล่ะ รถไฟ สิเฮ็ดรถไฟความเร็วสูงไป รถไฟมันรถไฟจีน อันลาวเฮ็ดรถไฟเป็นแต่มื้อเหิง เจ้าเฮ็ดหยังเป็นแน่นะ เจ้าสิไปเอารถไฟจีนแล่นน่ะนะ สีจิ้นผิง เขาสิเว้ากับเจ้าบ่ล่ะ มันคนละระดับ รัฐมนตรีลาวนี่ ยศรัฐมนตรีลาวนี่ มันก็แค่ยศนะ กันเทียบในบ้านเฮาบอกเลยว่าเป็นนายอำเภอ เป็นกำนันบ้านเฮานี่ เขายังมีศักดิ์ศรีกว่ารัฐมนตรีลาวนะ คันสิไปเว้าจั่งซั้น ผู้เว้าจั่งซั้นนะ เฮาบ่ได้ดูถูกเขาเบิดซุคนดอก ผู้ไปเว้าจั่งซั้นล่ะ คือว่าศักดิ์ศรี ความรู้ความสามารถ มันด้อยความสามารถขนาดนั้นนะ ขนาด ผอ.โรงเรียนนี่ เขาก็ยังจบปริญญาโทนะ ซุมื้อนี้นะ คนลาวเป็นจั่งใดล่ะ ไปเรียนหยังมา จั่งค่อยไปเว้าส่ำนั้น เอาความคิดไปเว้า เขียนเฟซบุ๊กเป็น ก็ไปเขียนอ้างคน คนก็หุ่มบึ้น ก็เพราะว่าคนลาวเขาก็เห็นผู้ใหญ่คิด เขาก็โห่นำไปจั่งซั้นล่ะ แล้วในที่สุดเป็นจั่งใด ก็ทัวร์ไทยลงออกไป ไปอธิบายสู่กันฟัง โง่ปานใดบัดนี้ ความโง่เจ้าของนี่โง่ปานใด มันสุดบ่ความโง่นี่นะ รู้จักบ่ว่าทะเลมันลึกส่ำใด มันบ่แม่นห้วยเด้ทะเลนะ ลึกเป็นร้อยๆ เมตรนะ อย่างน้อยมันลึกเป็นร้อยๆ เมตร เสาที่ไปเทคอนกรีตนี่ความลึก 100 เมตรนี่ เจ้าว่า แล้วลาวนี่เคยเฮ็ดอิหยังแหน่ จั่งค่อยสิไปคิดว่าเขาเอารถไฟข้ามทะเลไปได้ นั่นล่ะ คือเว้าลงมาเสียง ก็คือกันนี่ล่ะ คือกันกับยึดประเทศไทยนี่ล่ะ บ่ต่างกัน ความเว้านั่นนะ อันสิเอารถไฟข้ามทะเลกับแผ่นดินลาว ทหารลาวมายึดประเทศไทยนี่ ส่ำกัน สองความคิดนี่ส่ำกันเลย ความเป็นไปได้ของมันนี่เท่ากัน คือศูนย์หรือต่ำศูนย์ ต่ำศูนย์นะ บ่ว่ามันเป็นศูนย์นะ ต่ำกว่าศูนย์ ทางที่ถูกต้อง ทางที่เป็นไปได้ก็คือเอาคนลาวมารับจ้างอยู่ในประเทศไทย พอได้อยู่ได้กิน มาปิ้นมาปัวในประเทศไทย คันมีเงินมีคำแหน่ก็เอาข้ามด่านมา พอได้มาเห็นประเทศไทย พอได้มาเหยียบแผ่นดินไทยนะ คันว่ามาเห็นแผ่นดินไทย ลงกราบงามๆ พร้อมก็ได้ นั่นคือบุญวาสนาของคนลาวนะ กราบงามๆ โอ้ย ประเทศไทยแต่สวรรค์เป็นจั่งซี้ติ ต้องว่าจั่งซั้น มันยังสิถืก บ่อนว่ามาสิมายึดโดยอำนาจบาตรใหญ่นะ สิมาแสดงอำนาจบาตรใหญ่อยู่ในประเทศไทยเนี่ยนะ แม่นความฝันเขาก็ว่า มันบ่ได้ฝัน มันบ่ได้ฝันดอก ฝันก็ยังบ่กล้าฝันนะ ส่ำนั้น อันทางที่ดีนะคือ โอ้ย กูอยากไปรับจ้างประเทศไทยเด้ เงินเดือน 1,000 กว่าบาท 2,000 กว่าบาท มันบ่กุ้มเลี้ยงลูกเลี้ยงเมีย ไปทำงานประเทศไทยได้ข่าวว่าเขาได้เป็นหมื่นสองหมื่นเด้ โอ้ย กูอยากไปเด้ ยกมือใส่หัวซุมื้อเด้อ ฝันจั่งซั้นน่ะ ยังมีโอกาสเป็นจริงนะ ทหาร ทหารอันดอกไล่หลายๆ ทั้งหลายนั่นน่ะนะ จักอันได้มาแต่ไสยศเพิ่นน่ะ จะได้มาใส่ ใส่ลงไปฮอด ใส่ลงไปเสื้อเต็มแล้ว ใส่ล่ามไปฮอดส่ง มันโก้หม่องใดล่ะนะ โก้หม่องใด ผู้ใดว่าเจ้าหรูหรานะ ยศจั่งซั้นเนี่ย ได้อยู่ได้กินหยัง ห่อข้าวไปกินนำแม่นบ่ นั่นล่ะ เฮาสิบอกเลยว่าตั้งใจฝันดีๆ ยกมือไหว้ซุมื้อซุมื้อ โอ้ย อยากไปทำงานประเทศไทยเด้ ได้ข่าวว่าเขาเงินเดือนหมื่นกว่าบาท อยู่ประเทศลาวมันบ่กุ้มอยู่กุ้มกิน ฝันไปเรื่อยๆ ฝันซุมื้อซุมื้อซุมื้อ ความจริงน่ะมีสิทธิ์เป็นไปได้ อันเรื่องเว้าสู่คนฟังว่ามันเท่ สิมารบประเทศไทย สิมายึดแผ่นดินประเทศไทยน่ะ มันเว้าไปมันสิอยากอายเจ้าของ บ่แม่นอยากอายผู้อื่นเด้ อยากอายเจ้าของ เว้าไปน่ะนะ ออกไปมันเสียงมันต้องเข้าหูเจ้าของก่อน หูเจ้าของอะได้ยิน ได้ยินแล้ว ไปฮอดหูผู้อื่นแฮงเป็นตาอยากอายเติมหนักเข้าไปอีกนะ ไปฮอดโซเชียล ขึ้นโซเชียลไป คนไทยเขาก็ได้ยินนะ เขาก็ได้ยิน ความรู้สึกของเขาก็คือ โอ้ย อันปานใดบักมันเว้าน่ะ มันสิมารับจ้างบ้านเฮาล่ะหรือ สิให้มันอยู่ดอก 300 300 เดือนหนึ่งก็ได้ 9,000 เลยเว้ยนะ เดือนหนึ่งได้ 9,000 300 อะนะ มันเป็นจั่งซั้น นั่นก็คือความเป็นไปได้ที่เกิน 50 เปอร์เซ็นต์ ถ้าคนลาวฝันว่าจะมาทำงานมารับใช้ประเทศไทยนะ จะขอรับใช้ประเทศไทยจนวันตาย นั่นคือความเป็นไปได้ ที่คนลาวปากดัง ปากแข็ง ปากใหญ่ทั้งหลาย อยากเว้าไป อยากไอดังๆ ให้ภาครัฐได้ยิน ได้ชมเชย นั่นละเป็นการชมเชย ชมเชยภาครัฐ ก็คือเว้าว่าซั่นละ สิมายึดประเทศไทย เป็นการชมเชย แต่อยู่ในใจน่ะอยากมารับจ้าง อยากมารับจ้าง ขับรถมาเที่ยว คือจั่งซุมบ่าวโบ้ บ่าวต้น ไปมาทำงานประเทศไทยแล้ว ไปหานอนเต็นท์นอนชมวิวอยู่ไสก็ได้ บ่มีผู้ใดไปปล้นไปจับ บ่มีผู้ใดไปถามเอาเงินเอาทอง ตลอดปลอดภัย ตื่นเช้ามาหายใจอากาศเย็นดี ต้มกาแฟ ต้มแนวอยู่แนวกินสู่กันกิน นี่คือประเทศไทย บ่จำเป็นว่าต้องนอนไส นอนกลางดินกินกลางทรายเขาก็บ่ว่า บ่มีความอันตรายจากกองหลอน กองใดสิมาตรวจมาจับเจ้าบ่มี ตราบใดที่เจ้าบ่สร้างปัญหาให้ประชาชน สร้างปัญหาให้คนอื่น บ่ไปรบกวนคนอื่น บ่ส่งเสียงดัง เจ้าไปนอนพักผ่อนอยู่ไสก็ได้ ชายหาด ชายทะเล ริมเขา ริมป่า เขาก็ไปเฮ็ดให้เบิ่ง นั่นคืออิสรภาพของประเทศไทย เขาอยากเว้าความใดเขาก็เว้า คนลาวเขามาเห็นแล้ว เขาคือมาขึ้นสวรรค์ หันหน้าไปประเทศลาว เขาก็เอาหยังไปอ้าง เอาถนนหนทางไปให้เบิ่ง เอาแนวอยู่แนวกิน มาเฮ็ดสู่กันอยู่กันกิน คนลาวต่างถิ่นต่างแดนต่างด้าว มาทำงานในประเทศไทย เงินเดือนออกก็มาตุ้มมาโฮมกัน หาแนวอยู่แนวกินสู่กันกิน คุยกันสนุกสนาน นอนอยู่นำกันวื่นวัน ไผล่ะมาตรวจ ไผมาตรวจ ไผมาจับ ไผมาขอเงิน ไผพายปืนมาขอเงิน มาข่มขู่เขา บ่มี บ่มีนะ นั่นก็คือความสุข เขามาอยู่ประเทศไทยเนี่ย มันคือสวรรค์ของเขาเลยนะ ได้อยู่ได้กิน เงินก็เก็บไว้นะ ส่งไปให้พ่อให้แม่ ได้อยู่ได้ใช้ เขตใดปลอดภัยเขาก็สร้างบ้านสร้างเฮือน หม่องใดเขาคิดว่าเดี๋ยวหลวงเขาสิมายึด เขาบ่สร้าง เขารู้ตัวแล้ว เดี๋ยวหลวงสิมายึดได้เนี่ย ที่เฮาเนี่ย บ่มั่นใจแล้ว เก็บเงินไว้ประเทศ ครับท่านผู้ชมนะ พ่อใหญ่จากฝั่งไทยพูดถึงทหารแก่ทหารเฒ่าอยู่ใน สปป ลาวนะ ที่มีความคิดอยากจะมายึดภาคอีสานของไทย ใช้เวลาภายใน 3 ชั่วโมง ท่านผู้ชม พ่อใหญ่คนไทย พ่อใหญ่ป๋องเพิ่นบอกว่า ให้มาเป็น รปภ ก็ยังบุญหัวแล้วนะท่านผู้ชม ยังสิมายึดภาคอีสานของคนอีสานอีก โอ้โห ความฝันลมๆ แล้งๆ ของทหารแก่คนหนึ่งนะท่านผู้ชม โอ้โห พ่อใหญ่ป๋องตอบทหารแก่ของลาวสุดยอดมากครับ พ่อใหญ่ป๋อง